สวัสดีจ้าพ่อแม่พี่น้อง พ้อกันอีกคือเก่าเนาะ กับหนังสือนิทานธรรมบทเนาะพี่น้อง พี่น้อง กองทัพช้างของเจ้าชายอุเทนเนาะ ต่อมามื้อหนึ่ง พระดาบสตรวจเบิ่งฤกษ์ยาม เพิ่นเห็นดาวนักษัตรของพระเจ้าปรัตตปะหม่นหมอง ก็เลยตรัสว่า นางผู้เจริญ พระเจ้าปรัตตปะในกรุงโกสัมพี เพิ่นสวรรคตแล้วเด้อ เอ้า เหตุหยังพระผู้เป็นเจ้าจึงตรัสแบบนั้นเนาะ เจ้ามีความอาฆาตกับพระเจ้าปรัตตปะซั้นบ่ เฮาบ่ได้ฮู้จักพระราชาองค์นี้ดอก เฮาเห็นความเศร้าหมองของดาวนักษัตรของพระองค์ ก็เลยเว้าออกมาแบบนี้ พระราชเทวีทรงกรรแสง เมื่อฮู้ความจริงนั้นแล้ว ครั้งนั้นพระดาบสก็เลยตรัสถามพระราชเทวีด้วยความสงสัยว่า เพราะเหตุอิหยังเธอจึงฮ้องไห้ล่ะ เมื่อพระราชเทวีตรัสบอกความจริงว่าพระเจ้าปรัตตปะนั้นเป็นพระสวามีของพระองค์เอง ก็เลยตรัสบอกว่า อย่าฮ้องไห้ไปเลย ทุกคนล้วนต้องตายเป็นธรรมดาเนาะ หม่อมฉันทราบเพคะ เมื่อทราบแล้วเจ้าเป็นหยังคือจั่งฮ้องไห้อยู่ล่ะ โอรสของหม่อมฉันเป็นผู้ควรแก่ราชสมบัติอันเป็นของตระกูล ถ้าลูกอยู่ที่เมืองนั้นสิได้ขึ้นครองราชย์ แต่กลับพลัดพรากจากพระราชบิดามาอยู่ในป่าแบบนี้ ช่างอาภัพเหลือเกิน หม่อมฉันจึงเลยร้องไห้นั่นล่ะ เอาเถอะ อย่าเศร้าโศกไปเลย ถ้าเธอปรารถนาราชสมบัติให้ลูกของเธอ เฮาสิเฮ็ดให้เขาได้ราชสมบัติสมดังความปรารถนาเอง พระดาบสจึงได้มอบพิณแล้วก็มนต์หัสดีกัณฑ์ให้กับเจ้าชายอุเทนไป ในครั้งนั้น ช้างหลายแสนเชือกมาพักกันอยู่ที่โคนต้นไทรย้อย พระดาบสจึงตรัสกับเจ้าชายว่า เมื่อช้างพวกนี้มันยังมาบ่ฮอด เจ้าจงปีนขึ้นเทิงต้นไม้ เมื่อช้างทั้งหลายมาถึงแล้ว จงร่ายมนต์บทนี้ ดีดพิณสายนี้ ช้างทั้งหมดบ่อาจสิหันกลับมาเบิ่งเจ้าแล้วสิหนีไป แล้วเจ้าค่อยลงมาเด้อ เจ้าชายนั้นทรงเฮ็ดตามที่ดาบสบอก แล้วกราบทูลบอกความเป็นไปให้ดาบสทราบ ครั้งที่สอง พระดาบสจึงตรัสถามเจ้าชายว่า ในมื้อนี้เจ้าชายร่ายมนต์บทนี้เด้อ ดีดพิณสายนี้ ช้างสิหันกลับมาเบิ่ง ช้างหลังผากสิหนีไป เจ้าชายก็ทรงเฮ็ดทำตามแบบนั้น กลับมาทูลบอกความจริงให้แก่พระดาบสฟัง ครั้งนั้นพระดาบสจึงตรัสถามพระมารดาของเจ้าชายมาแล้วตรัสว่า เธอจงเว้าความจริงเป็นไปมาของลูกเธอให้เฮาฟัง แล้วค่อยปรึกษาหารือกันว่า เฮาสิไปทวงราชบัลลังก์คืนได้จั่งใดดีน้อ พระราชเทวีตรัสเอิ้นพระโอรสมาแล้วก็ตรัสว่า เจ้าเป็นโอรสของพระเจ้าปรัตตปะในกรุงสมพีเด้อ นกหัสดีลิงนำเฮามาขณะที่แม่ตั้งครรภ์เจ้าอยู่ เธอบอกชื่อของเหล่าเสนาบดีให้เจ้าชายจดจำแล้วก็ตรัสว่า ถ้าพวกเขาบ่เชื่อ เจ้าจงเอาผ้ากำพลแดงอันเป็นพระภูษาห่ม และผ้าธำรงอันเป็นเครื่องประดับของพระบิดานี้ แสดงให้พวกเขาเบิ่งเด้อ พระกุมารจึงทูลถามพระดาบสว่า หม่อมฉันควรสิเฮ็ดจั่งใดดีน้อ ดาบสก็เลยกล่าวว่า เจ้าจงนั่งเทิงกิ่งลูกหน่อสุดท้ายของต้นไม้ ร่ายมนต์บทนี้ ดีดพิณสายนี้ ช้างจ่าฝูงน้อมลงเข้ามาหาเจ้า เจ้าจงนั่งเทิงหลังช้างพวกนั้น แล้วกรีธาทัพช้างไปยึดเอาราชสมบัติของเจ้าเถิด พระกุมารนั้นถวายบังคมพระดาบส และก็พระราชมารดาแล้ว ก็เลยทรงเฮ็ดตามวิธีการของดาบสนั้น นั่งเทิงหลังช้างจ่าฝูง กระซิบบอกข้างว่า ข้าพเจ้าเป็นบุตรของพระเจ้าปรัตตปะในกรุงโกสัมพี ขอท่านจงยึดเอาราชสมบัติอันเป็นของบิดาให้แก่ข้าพเจ้าเถิด พ่อพญาช้าง ช้างจ่าฝูงฟังคำนั้นแล้วจึงฮ้องสั่งเสียงช้างว่า ช้างทั้งหมดสิมาประชุมกันหม่องนี้ ช้างหลายพันเชือกมาประชุมกันแล้ว พญาช้างร้องอีกว่า ช้างแก่ๆ และลูกช้างจงถอยไป ช้างแก่และลูกช้างพากันกลับไปแล้ว พระกุมารนั้นมีคชสารหลายพันเชือกเป็นบริวาร ถึงหมู่บ้านชายแดนแล้วประกาศว่า เฮาเป็นราชโอรสของพระเจ้าแผ่นดิน ผู้ที่ปรารถนาราชสมบัติ จงมากับเฮา ตั้งแต่นั้นไป ก็ทรงทำการรวบรวมผู้คน เคลื่อนกำลังพลไปล้อมพระนครไว้ แล้วส่งพระราชสารไปว่า สิให้รบหรือสิให้ราชสมบัติกับเฮา ชาวเมืองทั้งหลายก็กล่าวว่า เฮาสิบ่ให้ทั้งสองอย่าง เพราะราชเทวีของพวกเฮามีพระครรภ์แก่ ถูกนกหัสดีลิงโฉบไป พวกเฮาบ่ทราบว่าพระนางเป็นตายร้ายดีแบบใด ตราบเท่าที่เฮาบ่ทราบเรื่องราวของพระนาง เฮาจักบ่ให้ทั้งการรบและราชสมบัติแก่ท่าน ว่ากันว่าความเป็นพระเจ้าแผ่นดิน โดยสืบเชื้อสายเริ่มมีแล้วในกาลนั้น ลำดับนั้นพระกุมารจึงตรัสว่า ข้าพเจ้าเป็นพระราชโอรสของพระนาง แล้วอ้างชื่อเสนาบดี เมื่อพวกเขายังบ่เชื่อถือ ก็เลยแสดงผ้ากัมพลแดงและพระธำรง พวกชาวเมืองจำผ้ากัมพลแดงแล้วก็พระธำรงนั้นได้ หมดความลังเลสงสัย จึงเปิดประตูเมืองต้อนรับ อภิเษกพระราชกุมารอุเทนให้ขึ้นครองราชสมบัติทันที ความฮักของแม่เนาะพี่น้อง พี่น้อง ก็เมื่อทุกข์พิษกับภัยเกิดขึ้นในแคว้นอัลลกัปปานะ ชายผู้หนึ่งชื่อว่าโกโตริกะ บ่อาจสิดำรงชีวิตอยู่ได้ จึงพาภรรยาและลูกน้อยจัดแจงเสบียงเดินทาง โดยมุ่งหมายว่าสิหนีอดความอยากไล่หนี้ ไปหากินที่เมืองโกสัมพี เมื่อสองสามีภรรยานั้นเดินทางไปได้บ่โดนนัก เสบียงอาหารก็หมดลง พวกเขาถูกความหิวโหยครอบงำจนไร้เรี่ยวแรง เด็กน้อยก็สิ้นเสียงฮ้องเพราะความหิว นายโกโตริกะจึงกล่าวกับภรรยาว่า เฮามีชีวิตอยู่ ก็สิมีลูกได้อีก ถิ่มลูกเสียเถอะ ธรรมดาว่าดวงใจของมารดานั้นอ่อนโยนต่อบุตรเสมอ นางก็เลยเว้าว่า ข้อยบ่อาจสิถิ่มลูกที่ยังมีชีวิตอยู่ได้ดอก เมื่อเป็นแบบนี้แล้ว เฮาควรสิเฮ็ดจั่งใดดีล่ะ เฮาเปลี่ยนกันอุ้มเขาไปได้บ่ มารดาอุ้มลูกอย่างทะนุถนอม กอดไว้ที่อก พยายามหมดแรงแล้วก็ยื่นลูกให้สามีอุ้ม แต่สามีก็ทั้งเมื่อยทั้งหิวพอๆ กัน เขาก็เลยเว้ากับภรรยานั้นซ้ำๆ ว่า ที่รัก ถ้าเฮายังมีชีวิตอยู่ สิมีลูกได้อีกจักคนก็ได้ ถิ่มลูกเสียเถอะ ภรรยาก็ห้ามเขาไว้หลายเทื่อ เขาก็เสยเสีย เด็กน้อยถูกอุ้มผลัดเปลี่ยนกันไปจนเหนื่อยอ่อน แล้วก็นอนหลับอยู่ในอ้อมอกของบิดาเขานั่นละ สามีฮู้ว่าลูกชายนั้นหลับไปแล้ว ก็เลยปล่อยให้มารดานั้นย่างไปทางหน้า แล้ววางลูกไว้บนใบไม้ใต้พุ่มไม้แห่งหนึ่ง อันร้อนระอุแห่งหนึ่งนั่นละ แล้วก็ย่างตามไปสักระยะหนึ่ง ภรรยาก็เหลียวกลับมาเบิ่งบ่เห็นลูก ก็เลยถามว่า อ้าย ลูกของเฮาไปไสล่ะ ฉันให้เขานอนอยู่ใต้พุ่มไม้ต้นนู้นละ เมื่อทราบแบบนั้นแล้ว ภรรยาก็ฮ้องไห้คร่ำครวญพร่ำบ่นว่า อ้าย เป็นหยังคือเฮ็ดจั่งซั้น ให้ฉันตายเสียดีกว่า อ้ายไปเอาลูกมาเถอะ ชายผู้เป็นสามีจึงจำใจกลับไปอุ้มลูกมา แต่ในนั้นลูกหมดลมหายใจไปเสียแล้ว นายโกโตริกะถิ่มลูกจนตายแบบนี้ เขาจึงถูกทอดทิ้งเจ็ดเทื่อ ด้วยผลแห่งกรรมนั้น บุคคลบ่ควรดูหมิ่นบาปกรรมว่ามันมีประมาณน้อยเด้ ในที่สุดสองสามีภรรยาก็ได้เดินทางไปจนถึงตระกูลของนายโคบาลแห่งหนึ่ง ผลแห่งกรรมของนายโกโตริกะเนาะพี่น้อง มื้อนั้นมีการเฮ็ดขวัญแม่โคนม นายโคบาลนิมนต์พระปัจเจกพุทธเจ้ามาฉันภัตตาหารอยู่เป็นประจำ มื้อนั้นพระปัจเจกพุทธเจ้าฉันเสร็จแล้ว จึงได้นั่งรับประทานข้าวปายาส แล้วเขาก็เห็นนายโกโตริกะและภรรยาย่างโซซัดโซเซมา ก็เลยถามไถ่ว่า เมื่อทราบเรื่องราวอันน่าสลดหดหู่ ด้วยจิตเมตตา นายโคบาลจึงสงเคราะห์สองสามีภรรยานั้น ด้วยการให้ข้าวปายาสกับเนยสดเป็นอันหลาย ภรรยาเขาจึงบอกกับสามีว่า เมื่ออ้ายมีชีวิตอยู่ ข้อยก็รอดนำ อ้ายอดอยากมาโดนแล้ว จงกินข้าวปายาสนี้ตามความต้องการก่อนเถอะ แล้ววางข้าวปายาสไว้เบื้องหน้ากับนมสด เจ้าของบริโภคเนยสดเพียงนิดเดียวเพื่อรองท้อง ส่วนนายโกโตริกะบริโภคหลายเกินไป เพราะบ่อาจต้านความอยากในอาหารนั้นได้ ด้วยความหิวโหยมาหลายมื้อนั่นละ นายโคบาลคันให้ข้าวปายาสแก่สองผัวเมียนั้นแล้ว เจ้าของจึงรับประทานอาหาร นายโกโตริกะนั่งเบิ่ง เห็นก้อนข้าวปายาสที่นายโคบาลปันใส่แก่นางสุนัข ซึ่งนอนอยู่ใต้ตั่ง ก็เลยคิดว่า นางสุนัขตัวนี้มีบุญหลายเนาะ จึงได้อาหารดีปานนี้อยู่เนืองนิตย์ ตกกลางคืนแล้วกระเพาะของนายโกโตริกะบ่สามารถสิย่อยข้าวปายาสนั้นได้ จึงตายไปอย่างทุรนทุราย แล้วเกิดในท้องแห่งนางสุนัขนั้นนั่นเอง ภรรยาของนายโกโตริกะได้เผาศพเขาแล้ว ก็รับจ้างอยู่ในเรือนของนายโคบาล ได้ค่าจ้างเป็นข้าวสารเท่านั้นหนึ่ง ก็นำมาหุงใส่บาตรพระปัจเจกพุทธเจ้า และอธิษฐานจิตว่า ท่านเจ้าขา ขอกุศลนี้จงถึงแก่สามีของข้าพเจ้าเถอะ แล้วคิดว่า เฮาควรอยู่ในที่นี้บ่ พระผู้เป็นเจ้ามาที่นี่เป็นประจำ ของถวายสิมีหรือบ่มีก็คงบ่เป็นหยัง รับไว้อยู่ คอยช่วยเหลือรับใช้อยู่ มีใจเลื่อมใสอยู่ซุมื้อ คงสิได้บุญนั้นเป็นอันหลาย คิดแบบนั้นแล้วนางก็เลยขอเฮ็ดงานอยู่ในบ้านนั้นนั่นเอง วันเวลาผ่านไป นางสุนทรนั้นก็คลอดลูกออกมาโตหนึ่ง นายครัวบ้านจึงให้น้ำนมของแม่โคนมโตหนึ่งแก่มัน บ่โดนเท่าใดนัก ลูกสุนัขโตนั้นก็เติบโตขึ้นมา ครั้นนั้นพระปัจเจกพุทธเจ้าเมื่อฉันเสร็จ เพิ่นมักให้ก้อนข้าวแก่ลูกสุนัขนั้นก้อนหนึ่งอยู่เป็นนิล เพราะว่าก้อนข้าวนั้นมันจึงได้มีความรักในพระปัจเจกพุทธเจ้า นายครัวบ้านย่อมไปหาพระปัจเจกพุทธเจ้า มื้อละสองเทื่อซุมื้อ เมื่อเขาไปถึงยังที่ของพระปัจเจกพุทธเจ้า ก็เอาไม้ตีที่พุ่มไม้และพื้นดินไป ที่ซึ่งอาจสิมีสัตว์ระหว่างทาง พร้อมส่งเสียงไล่สามเทื่อ ให้สัตว์ร้ายมันหนีไป สุนัขน้อยแสนรู้ก็เลยไปกับเจ้านาย และก็จดจำกิริยาอาการของนายครัวบ้านนั้นได้ มื้อหนึ่งนายครัวบ้านแจ้งกับพระปัจเจกพุทธเจ้าว่า ท่านผู้เจริญ เวลาที่ผมบ่ว่าง ผมสิส่งสุนัขตัวนี้ไปรับเด้อ ขอพระผู้มีพระภาคเจ้ามากับสุนัขตัวที่กระผมส่งไปนิมนต์นะขอรับ ตั้งแต่นั้นมาในมื้อที่เพิ่นบ่สามารถไปด้วยตัวเองได้ นายครัวบ้านก็ส่งลูกสุนัขไป ลูก เจ้าจงไปรับพระผู้เป็นเจ้าเด้อ ด้วยคำสั่งเดียวเท่านั้น สุนัขแสนรู้นั้นก็แล่นไป ตรงไหนที่นายตีพุ่มไม้แล้วก็ตีดินก็เห่าขึ้นสามเทื่อ ฮู้ว่าสัตว์ร้ายหนีไปแล้วด้วยเสียงนั้น เมื่อถึงที่อยู่ของพระปัจเจกพุทธเจ้า ก็เข้าไปยังบรรณศาลา ถึงประตูบรรณศาลาก็เห่าขึ้นสามเทื่อ ให้เพิ่นฮู้ว่าเจ้าของมา แล้วนอนหมอบถ่าอยู่นั่นละ เมื่อถึงเวลาไปสุนัขนั้นก็ย่างเห่าไปข้างหน้า พระปัจเจกพุทธเจ้าก็ทดลองสุนัข จึงทำเป็นว่าย่างไปทางอื่น สุนัขจึงไปยืนเห่าขวางหน้าของพระปัจเจกพุทธเจ้านั้นไว้ แล้วนำเพิ่นกลับมาสู่เส้นทางเก่า ต่อมาในกาลมื้อหนึ่ง พระปัจเจกพุทธเจ้าเมื่อสิทดลองสุนัขนั้นอีก ก็เลยย่างไปสู่เส้นทางอื่นอีก แม่นสุนัขนั้นสิยืนขวางห้ามอยู่ข้างหน้าก็บ่กลับมา เอาเท้ากระตุ้นสุนัขแล้วก็ย่างไป สุนัขฮู้ว่าพระปัจเจกพุทธเจ้าบ่กลับมาแน่ จึงกลับไปคาบผ้า ชายผ้านุ่งชุดมา นำท่านกลับมาสู่ทางเก่า สุนัขแสนรู้เกิดความผูกพันกับในพระปัจเจกพุทธเจ้านั้นด้วยประการแบบนี้ ต่อมาในกาลอื่น จีวรของพระปัจเจกพุทธเจ้าเก่าแล้ว นายครัวบ้านจึงได้ถวายผ้าสำเร็จเฮ็ดด้วยจีวรเพิ่น พระปัจเจกพุทธเจ้าจึงกล่าวกับนายครัวบ้านนั้นว่า การเฮ็ดจีวรนั้น อาตมาผู้เดียวเฮ็ดได้ยาก ต้องมีพระซ่อยกันเฮ็ดอยู่หลายรูป อาตมาสิไปสู่สถานที่ทำจีวรเด้อ นายครัวบ้านจึงขอร้องอ้อนวอนว่า ท่านผู้เจริญ นิมนต์เฮ็ดหม่องนี้เถิด อาตมาบ่อาจเฮ็ดคนเดียวได้อีหลี ท่านผู้เจริญ ถ้าจั่งซั้นแล้ว ท่านอย่าไปโดนนักก็แล้วกันเนาะ สุนัขได้ยืนฟังคำของคนทั้งสองอยู่นั่นนำ พระปัจเจกพุทธเจ้ากล่าวกับนายครัวบ้านนั้นว่า จงอยู่เถอะอุบาสก บ่ต้องมาส่งอาตมาแล้ว บอกให้นายครัวบ้านกลับ แล้วเพิ่นก็เหาะขึ้นกลางอากาศ บ่ายหน้าไปที่เขาคันธมาศในทันที สุนัขน้อยมองเบิ่งพระปัจเจกพุทธเจ้าเหาะไปทางอากาศ ได้ยืนเห่าเพิ่นไปตามสัญชาตญาณของมัน เมื่อพระปัจเจกพุทธเจ้านั้นลับห้องจักษุไป หทัยน้อยก็แตกทำลายลงพร้อมกับลมหายใจ พ้นจากภพภูมิของสุนัขแล้วนั่นละ ขอกราบขอบพระคุณและอนุโมทนาบุญกับทุกๆ ท่านที่รับฟังจนจบคลิปเนาะ พ้อกันใหม่ในคลิปหน้าเนาะพี่น้อง